আমার নজওয়ান ভাই অকল ভিডিও বানাও, বিভিন্ন সুন্দর সুন্দর বস্তু আছে, বিভিন্ন সুন্দর সুন্দর বিষয় আছে, যেটা বিষয় দেখলে আমরার আনেওয়ালা জেনারেশনে কুনতা বালা হিকিতে পারইন, বুঝতে পারইন বা দেখাতো বালা লাগে, আর গুনাও অয় না, শরীয়তর বিরোধী অয় না, ওলা ভিডিও আমরা বানাইতাম। তবে একটা জিনিস আমরা খুব খেয়াল রাখতাম যে ভিডিও বানানিত গিয়া ইসলাম ধর্মটা অইলো গিয়া আল্লাহ সুবহানাহু ওয়া তাআলার মনোনীত ধর্ম। ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম। এই ইসলামরে লইয়া যেন কেউ আমরা নাটক করি না, যদি করি তাইলে আবু জেহেলর কথা ইয়াদ করা দরকার। ইসলামরে লইয়া আমরা যতই নাটক করিয়ার বা তামশা করিয়ার, খেলানেলা করিয়ার, এরারে আমি মেসেজ দিতাম চাইমু যে আপনারা নমরুদর কথা ইয়াদ করউক্কা, সাদ্দাদর কথা ইয়াদ করউক্কা, আবু জেহেল, উতবা, শাইবার কথা ইয়াদ করউক্কা, এরার মৃত্যু কিলা অইছে। এরলাগি আমার খাস করি নজওয়ান অকলরে কইমু, বালা বালা ভিডিও বানাও, যেটা ভিডিওর দ্বারা সমাজর ফায়দা অয় বা আনেওয়ালা জেনারেশনে বালা একটা মেসেজ পায়। ও গত দুই একদিন থাকি দেখিয়ার দুই তিনজন যুবকে কুন এক জাগাত কবরিস্তান বানাইয়া, কবর বানাইয়া, আর কবরর ভিতরে হামাইছারা, হনো গিয়া তাইন তাইন নাচিতরা, ফালাইতরা, গান গাইতরা, আল্লার গজবে ধরি লাইছে। ভাই, আল্লায় ধরে না, ধরে না, ধরে না, কিন্তু আল্লায় ধরলে ছাড়ে না। ইন্না বাতশা রাব্বিকা লাশাদীদ। আমার দোস্ত অকল, বুজুর্গ অকল, আল্লার ধরাটা বহুত শক্ত ধরা আর কি, আল্লার পকড়টা বহুত শক্ত আর কি। আল্লায় ধরে না, ধরে না, ধরে না, আর ধরলে বিলকুল ছাড়িয়া দেয় না। বালা বালা ভিডিও বানাইবা, ইসলামরে লইয়া বা ইসলামর উপরে আঘাত করিয়া কুনু জাত ভিডিও বানানিত যাইবা না। যদি বানাইন, 100 বার ভাববা। ইসলামিক কুনু ভিডিও বানাইবার লাগিয়া আলিম উলামার পরামর্শ লইয়া বানাইবা, ইলা বানাইবা না। যদি বানাইন, অউ একটা ঘটনা কইয়ার, আপনারা মনোযোগ সহকারে হুনবা, ই ঘটনাত বুঝতে পারবা ইসলাম লইয়া খেলা করলে কি উপায় অইতো পারে। ঘটনাটা অইলো, দারুল উলুম দেওবন্দ মাদ্রাসার বাণী আমরা সারায় জানি, আল্লামা কাসিম নানুতবী রহমতুল্লাহ আলাইহির যুগর এক ঘটনা। বেরলউইর চাইর যুবকে তারা একটা পরামর্শ করলা যে আল্লামা কাসিম নানুতবী রহমতুল্লাহ আলাইহিরে লইয়া আমরা থুড়া ঢং তামশা করমু। তারা একটা বুদ্ধি বানাইলা, তারা চাইরজনর মাঝে একজনরে মরা মানষর লাখান লাশ বানাইয়া আর কাফন ফিন্দাইয়া আর হুতাইয়া থইয়া তারা আইছইন কাসিম নানুতবী রহমতুল্লাহ আলাইহিরে দাওয়াত দেওয়াত। আইয়া কইলা যে, "হুজুর, আমরার মাঝে এক যুবকর ইন্তেকাল অইছে, আপনে জানাজার নামাজ খান পড়াইয়া দিবা।" হুজুরে তো মনে করছইন হাছাও লাশ, হাছাও জানাজার নামাজ পড়ানি অইতো। আর তারার বুদ্ধি অইলো যে আমরা তো জিন্দা মানুষ থইছি, হুজুরে দুই তকবির দেওয়ার বাদে আর কাফনর ভিতরে থাকি আমরা যুবক বারইয়া মারবো দৌড়, আর হুজুররে আমরা বেআক্কল বানাইমু, আর আতো তালি দিমু, আর তানরে লইয়া তামশা বানাইমু। হুজুর তো আল্লার ওলি, বুজুর্গানে দিন মানুষ, বুজুর্গ মানুষ, কামিল বুজুর্গ মানুষ, তাইন তো একদম হাছালিকর মনে করিয়া আইয়া কইছইন, "खड़े हो जाओ भाई, আল্লাহু আকবার, আল্লাহু আকবার।" 2 নম্বর তকবিরও গেল, 3 নম্বর তকবিরও গেল, 4 নম্বর তকবির দিয়া সালাম ফিরাইলিছইন। যুবকেরা কইরা, "আরে, ঘটনা কিতা? আমরা এগুলো তো জিন্দা, আমরা এমনে তামশা করবার লাগি লাশ বানাইয়া থইলাম, এখন দেখি দুই তকবিরর বাদে কি উঠিয়া দৌড় মারার কথা আছিল, কিন্তু দেখি দৌড় মারলো না, বিষয়টা কিতা?" সালাম উলামও ফিরানি অইগেল। এর বাদে তারা কাফনর উপর ওখান খুলিয়া দেখইন, এই যুবকর ইন্তেকাল অইগেছে। দোস্ত অকল, বুজুর্গ অকল, ইসলাম লইয়া, আলিম উলামা লইয়া, অলি আল্লাহ অকলরে লইয়া যাতে আমরা তামশা করি না, যদি করি, অউ ঘটনাটা ইয়াদ করবা। একটা মদিনা শরীফর ঘটনা নায়, মক্কা শরীফর ঘটনা নায়, মিসর আর সুরিয়া ইয়ামনর ঘটনা নায়, দারুল উলুম দেওবন্দর ঘটনা। এর লাগি আমার নজওয়ান ভাই অকল, ভিডিও বানাইবার আগে আলিম উলামার পরামর্শ লইয়া ইসলামিক ভিডিও বানাইবা, আর নাইলে কুন গজবর মাঝে পড়বা, আল্লায় পাকড়ি লিবো আর ছাড়তো নায়। আশা করি বুঝতে পারছইন। অন্য যুবক ভাই অকলরে অউ ভিডিওটা পৌঁছাইবার লাগি একটা শেয়ার করি দিবা। وآخر دعوانا أن الحمد لله رب العالمين.